సారీ అందరికి ఇంటర్నెట్ ఇష్యూ వల్ల. సో గుణాల గురించి చెప్పారు. ఏంటి ఆ గుణాలు, ఎవరికి వర్తిస్తాయి ఈ గుణాలు అనేది ఒకసారి చూద్దాము. సో వీడియో ఆఫ్ చేస్తున్నాను, బ్యాండ్విడ్త్ అంత లేదు. సో భగవంతుడు ఇక్కడ ఆ గుణాలు చెప్పేది 4 వర్ణాల వారి గురించి చెప్తున్నారన్నమాట. సో ఆ 4 వర్ణాలకి ఏదేది ఎవరెవరికి ఏ గుణాలు అనే దాని గురించి చెప్తాం. సో ఫస్ట్ ఇది సన్యాసి కోసం అనేసి. సో బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర ఈ 4 ఉన్నాయి. దాంట్లోని బ్రాహ్మణులకి ఏంటి అని అంటే మనం ఫస్ట్ అంటే 25వ సంవత్సరం దాకా వారిని ఏంటంటే బ్రహ్మచర్యం అని అంటారనమాట. నెక్స్ట్ 26వ వయసు నుంచి 50వ వయసు దాకా అంటే 25 ఇయర్స్ చొప్పున డివైడ్ చేశారు. సో 26వ సంవత్సరం నుంచి 50వ సంవత్సరం దాకా గృహస్థాశ్రమం అంటారు. సో 50వ సంవత్సరం అయిపోయినాక 51వ సంవత్సరం నుంచి రిటైర్డ్ లైఫ్ అంటే వానప్రస్థాశ్రమం 75 దాకా. సో 75 ఒకసారి అయిపోయింది అని అంటే 76కి ఎంటర్ అయ్యామంటే కంప్లీట్ గా వారు ఏంటి అని అంటే ఇంకా అన్నిటి నుంచి వారు డిటాచ్ అయిపోయి భగవంతుని మీద వారు పరిపూర్ణమైన భక్తి శ్రద్ధలతో వారు జపం చేసుకోవడం అనేది స్టార్ట్ చేయాలన్నమాట. సో అది సన్యాసం అని అంటారనమాట. సో భగవంతుని యొక్క ముఖము నుంచి బ్రాహ్మణులు వచ్చారు, భుజాల నుంచి క్షత్రియులు, నడుము భాగం నుంచి వైశ్యులు, పాదాల నుంచి శూద్రులు వచ్చారు. మరియు అలాగే ఇది భగవంతుని యొక్క ముఖము నుంచి సన్యాసులు వస్తారు. అలాగే భగవంతుని యొక్క భుజాల నుంచి వానప్రస్థాశ్రమం వారు, భగవంతుని నడుము నుంచి మనకి వీరు వస్తారు గృహస్థులు. అలాగే భగవంతుని పాదాల నుంచి వచ్చేది వీరు బ్రహ్మచర్యం పాటించేవారు అనమాట. సో బ్రహ్మచారి ఈ రకంగా సో 4 ఇదే డివైడ్ అయ్యాయి మళ్ళీ బ్రాహ్మణుల్లోని కూడా. సో ఒక్కొక్కరికి ఏదేది అనేది ఇక్కడ చెప్తున్నారు అనమాట. సన్యాసులకి ఏంటి అని అంటే మొట్టమొదటిది అభయం. సో వారికి ఏంటి అని అంటే దేని గురించి భయం అనేది ఉండకూడదు అనమాట. చనిపోతారు అని అంటే పర్వాలేదు, చనిపోతాం, ఎందుకు అంటే భగవంతుడి కోసం అనేసి ఇంకెలాగో అదంతా కూడా 75+ ఇయర్స్ అంతా కూడా బోనస్ లైఫ్ అది. సో అది కంప్లీట్ గా భగవంతుని కోసమనే స్పెండ్ చేయాలి. కాబట్టి అభయం అనేది అన్నిటికంటే ముందు ఉండాల్సిన గుణం. నెక్స్ట్ జ్ఞానయోగ వ్యవస్థిత అని అంటే ఏంటి అని అంటే వారికి జ్ఞానాన్ని సంపాదించుకొని ఉండాలి. వారు ఆ జ్ఞానాన్ని ఏంటి అని అంటే గృహస్థాశ్రమం వారికి వారు బోధించాలన్నమాట. నెక్స్ట్ సునీచేన అనేది అంటే ఏంటి అని అంటే వినయంతో ఉండాలన్నమాట వారు సన్యాసులు అనేవారు. కాబట్టి ఆ వినయం అనేది అంత ఈజీగా రాదు. కాబట్టి వారు ఏం చేయాలని అంటే ఇంటింటికి వెళ్ళి వారు అడుక్కొని దాని నుంచి వారు భోజనాన్ని అవి ఏదైతే ప్రసాదం లాగా దొరుకుతుందో దాన్ని మాత్రమే స్వీకరించాలి. అది కూడా రోజంతా కూడా వారు అడుక్కొని తినేది అంతా ఉండకూడదు. కొద్దిగా జస్ట్ కొద్దిగా గుప్పెడు భోజనం దొరికితే చాలు, అంతే. దాని తర్వాత వారు మరి అడుక్కొని కూడా అడుక్కోకూడదు అనమాట. కానీ వారు అడుక్కునేవారని కాదు, కాకపోతే వారికి ఏంటి అని అంటే ఈ సునీచేన అనే మనస్తత్వం వారికి రావాలి కాబట్టి వారు అడుక్కుంటారు. నెక్స్ట్ జ్ఞాన యోగము. వారికి ఏంటి అని అంటే పరిపూర్ణమైన జ్ఞానం అనేది వచ్చి ఉండాలి. ఒకవేళ రాలేదు అని అంటే వారు ఒక గురువుని ఆశ్రయించుకోవాలి అని. అది సన్యాసికి ఉండవలసిన లక్షణాలు. నెక్స్ట్ గృహస్థాశ్రమం వారికి, గృహస్థాశ్రమంలో ఉండే వారికి అన్నిటికంటే ఇంపార్టెంట్ ఏంటి అని అంటే దానం. దానం ఎవరికి ఇవ్వాలి? మందిరాలకి. ఎవరి మందిరానికి అంటే అది విష్ణు ఆలయాలకి మాత్రమే దానం అనేది ఇవ్వాలి వారు. సో అది కూడా ఎంత ఇవ్వాలి అని అంటే 50% వారు ఎంతైతే సంపాదించుకున్నారో దానికి 50% అనేది మనకు చెప్పబడి ఉన్నారు. కానీ 50% ఇవాళ కాలంలో ఎవరు చేయలేరు. ఇన్ఫాక్ట్ రూప గోస్వామి అతను దాన్ని యాక్చువల్ గా పాటించారు. అతను ఎంతైతే సంపాదించుకున్నారో అదంతా కూడా 50% అతను దానం చేసేసారు మందిర నిర్మాణం కోసం అనేసి. 50% కాకపోయినా ఎంతో కొంతైనా దానం అనేది చేసుకోవాలి ఖచ్చితంగా గృహస్థాశ్రమంలో ఉండేవారు. ఎందుకంటే వారు సంపాదిస్తారు, వారు భగవంతుని కోసం స్పెండ్ చేయకపోతే అదంతా కూడా ఏంటి అని అంటే ఎక్కడైతే నారాయణుడు లేకుండా కేవలం లక్ష్మి ఉంటుందో అది చండికా రూపాన్ని ధరిస్తుంది.
అందుకోసమే మీరు చూడండి, ఎక్కడెక్కడైతే కేవలం ధనం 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 అనేసి వారు సంపాదించుకుంటూ ఉంటారో వారింట్లోని ఎప్పటికీ కూడా ఇబ్బందులు అంతా కూడా ఉంటాయన్నమాట. వారికి ధనం అయితే ఉంటుంది, కానీ ఇబ్బందులు కూడా అలాగే ఉంటాయి, అన్ని రోగాలు ఉంటాయి. కాబట్టి అనవసరంగా వారు ఇబ్బందుల పాలవుతారు. సో నెక్స్ట్ దమహ అంటే ఆత్మ నిగ్రహం అనేది ఉండాలి వారికి, గృహస్థాశ్రమంలో ఉండే వారికి. అదొకటి మోస్ట్ ఇంపార్టెంట్. అండ్ సంకీర్తన యజ్ఞం, వారు చేయవలసిన మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటి అని అంటే సంకీర్తన యజ్ఞం. అందరికీ వారు హరే కృష్ణ మహామంత్రాన్ని వారు కీర్తన చేస్తూ ఉండాలి, అందరికీ నేర్పించాలి కూడా. నెక్స్ట్ బ్రహ్మచర్యానికి, బ్రహ్మచర్యం అని అంటే ఏంటి అని అంటే బ్రహ్మణ అంటే బ్రహ్మన్ అంటే ఏంటి అని అంటే నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని అనేది అది బ్రహ్మన్. సో ఆ బ్రహ్మన్ అనే ఆ దీన్ని వారు ఆచరించేవారు, వారిని బ్రహ్మచారి అని అంటారనమాట. సో వారికి ఏంటి అని అంటే రెండే రెండు. ఒకటి బ్రహ్మచర్యం అని అంటే ఈ శరీరం కోసం అనేసిన వారు సుఖం సంతోషం వాటి కోసం అనేసి పాటించడం కాదు. అనగా వారు ఏంటంటే స్త్రీల నుంచి మెయిన్ గా వీరు మనకి బ్రహ్మచారీలు మరియు వీరు కూడా సన్యాసులు కూడా దూరంగా ఉండాలి ఎప్పటికీ కూడా. నెక్స్ట్ స్వాధ్యాయ అని అంటే వేద పఠనం అనేది వారికి చాలా ఇంపార్టెంట్. నెక్స్ట్ వానప్రస్థ వారికి ఏంటి అని అంటే పవిత్రత. సో మనస వాచ కర్మణ వారికి పవిత్రత ఉండాలి, అహింస. సో ఏ జీవిని కూడా వారు హింస పెట్టకూడదు. సత్యం అంటే సత్యం అని అంటే వారి స్వలాభం కోసం అనేసని సత్యంని మార్చి చెప్పడం అనేది ఎప్పటికీ చేయకూడదు. అకరోధ అని అంటే అనవసరమైన విషయానికి క్రోధం రావడం, అది కూడా ఉండకూడదు. అపైషునాం అంటే ఇతరులలోని మనం తప్పులు వెతకడం, ప్రతిసారి మనం వాళ్ళని కరెక్ట్ చేయడం అనేది కూడా ఉండకూడదు వానప్రస్థాశ్రమం వారికి. హ్రీ అంటే చెయ్యరాని పనులు ఏది కూడా చేయకూడదు. అచాపలం అంటే వారికి ఏంటంటే దృఢ నిశ్చయంతో ఉండాలి వారు భగవంతుడి పట్ల. వారు ఏదైనా కార్యంలో ఒకవేళ వారికి సక్సెస్ రాలేదు, ఉత్తీర్ణం కాలేకపోయారు అని అంటే వారు మళ్ళీ ప్రయత్నించాలి, భగవంతుడి మీద నమ్మకం పెట్టుకోవాలి. అంతేగాని వారు ఆ దీన్ని కోల్పోకూడదు, ధైర్యాన్ని కోల్పోకూడదు. నెక్స్ట్ ఇదంతా బ్రాహ్మణులకి. నెక్స్ట్ క్షత్రియులకి ఏంటి అని అంటే తేజస్ అనేది ఉండాలన్నమాట. సో వారు ఎల్లవేళలా చాలా శక్తివంతంగా ఉండాలి. వారు క్షత్రియ అంటే క్షితి ఎవరైతే కలిగిస్తారో, త్రయ అంటే వారిని వేరు చేయడం. సో క్షితిని కలగనిచ్చకుండా ఉండే వారిని క్షత్రియ అంటారనమాట. సో ఇప్పుడు కొంతమంది వస్తారు, మేము క్షత్రియ కులంలో పుట్టామని, వారు ఎవరు కూడా కాదు. మేము బ్రాహ్మణ కులంలో పుట్టామంటారు, వారు కూడా కాదు. ఎందుకంటే మనకి భాగవతంలో ఇచ్చున్నారు, శ్రీమద్ భాగవతంలో. సో మనకి కలశూద్ర సంభవాహ సంస్కారాత్ భవే ద్విజ బ్రహ్మ జానాతీతి బ్రాహ్మణ. కలియుగంలో పుట్టుక నుంచి ప్రతి ఒక్కరూ శూద్రులే, వారి గుణాల బట్టి వారు బ్రాహ్మణుల, క్షత్రియుల, వైశ్యుల, శూద్రుల అనేది చెప్పబడుతుంది అనమాట. సో క్షత్రియులకి ఇంకోటి ఏంటి అని అంటే సన్యాసం అనేది తీసుకునేదానికి లేదు వారికి. సో బ్రహ్మచర్యం తీసుకోవచ్చు, గృహస్థాశ్రమం తీసుకోవచ్చు, వానప్రస్థం కూడా తీసుకోవచ్చు, కానీ వారు సన్యాసం అనేది తీసుకునేదానికి లేదు. కాకపోతే ఎవరైనా చిన్న చిన్న తప్పులు చేశారంటే వారిని క్షమించవచ్చు వారు. నెక్స్ట్ వైశ్యాకి ఏంటి అని అంటే శుచి. శుచి అనేది చాలా చాలా ఇంపార్టెంట్ వారికి. మనస వాచ కర్మణ కూడా వారికి శుచి అనేది అయితే ఉండాలి. అబద్ధాలు చెప్పి అనీతితోని వారు సంపాదించుకోవడం అనేది అది కరెక్ట్ అయిన పద్ధతి కాదు. శూద్రులకి ఏంటి అని అంటే నైతిమాన్యత అనంటే వారు ఇతరులనన్ని గొప్పగా పొగడాలి అనే ఆలోచన పెట్టుకోకూడదు. ఇతరులు పొగిడినప్పుడు కూడా వారే గొప్పవారు అనే ఆ ఆలోచన కూడా వారికి ఉండకూడదు. కాబట్టి ఇవన్నీ కూడా భగవంతుడు చెప్పారు, గుణాలు ఒక్కొక్కరిలోని ఉండవలసిందనేసని. కాబట్టి ఇక్కడ ఏంటి అంటే భగవంతుడు చెప్పేది, ఎవరైనా సరే కూడా ఏ కులంలో ఉన్నా సరే కూడా వారు ఈ గుణాలను పాటిస్తూ ఉన్నారంటే వారు ఏంటి అంటే మెల్లిగా వారు మంచి గుణాలకి వారు అలవాటు పడతారు. సో ఈ గుణాలు వారికి వచ్చిందని అంటే వారు మంచి దారిలో వెళ్తున్నట్టు. ఈ రకంగా వారికి కూడా భక్తి అనేది తెలుసుకొని వారు కూడా భగవద్ లోకానికి వారు చేరుకునేదానికి ఆస్కారం ఉన్నది అంటున్నారు అనమాట. ఇప్పుడు మనకి ఇది దైవ అసుర గుణాల గురించి చెప్తున్నారనమాట. సో ఇది అసుర గుణం గురించి చెప్తున్నారు. దంభో దర్పో అభిమానశ్చ క్రోధ పౌరుషమేవచ అజ్ఞానం చ అభిజాతస్య పార్థ సంపదమాసురి. అంటే అహంకారము, గర్వము, క్రోధము, ఇంకా వారికి ఏంటి అని అంటే కాల్పనిక తులన. అంటే వారు సింహం వారు వీరు అనేసని బయటకు ఎక్కడికి వెళ్ళినా సరే కూడా మనం చూస్తాము, ఒక పోస్టర్ ఒకళ్ళెవరితో ఫోటో వేస్తారు, వెనకాతల సింహం బొమ్మ వేస్తారు, పులి బొమ్మ వేస్తారు.
అనవసరంగా అది వారిని వారే గొప్పగా ఇది చేసుకొని ఆలోచించుకోవడం. యాక్చువల్ గా వారికి అదేమి ఉండదన్నమాట. కటుత్వం, మాట్లాడే దాంట్లో కటుత్వము, అజ్ఞానము, ఇవంతా కూడా ఏంటి అని అంటే ఒక అసురు గుణం కలిగిన వారికి ఇవన్నీ కూడా ఉంటాయి అని అంటున్నారు అనమాట. దైవీ సంపద్ విమోక్షాయ నివత్థాయ అసురీమత మా శౌచ సంపదం దైవీం అభిజాతోసి పాండవ. అంటే ది ట్రాన్సెండెంటల్ క్వాలిటీస్ ఆర్ కండ్యూసివ్ టు లిబరేషన్. సో దైవీ గుణాలు ఉన్నాయి అని అంటే వారికి క్రమేణా వారు ఏంటి అని అంటే దీని నుంచి, బంధనాన్ని నుంచి వారు విముక్తి అనేది పొందగలరు అని అంటున్నారు. కాకపోతే అర్జున, నువ్వు మాత్రం భయపడాల్సిన అవసరం లేదు, నీకు దైవీ గుణమే ఉన్నది. కానీ దైవీ గుణం ఉండే వారికి మోక్షం సారత్వరంగా రావచ్చు, కానీ అదే అసురీ గుణం ఉండే వారికి కర్మ బంధనాత్లో వారు చిక్కుకుపోతారు, మళ్ళీ మళ్ళీ జన్మ మృత్యు జర వ్యాధి ఆ చక్రంలో వారు ఇరుక్కుపోతారు అంటున్నారు. ఓ సన్ ఆఫ్ పృథా, ఇన్ దిస్ వరల్డ్ దెర్ ఆర్ టూ కైండ్స్ ఆఫ్ క్రియేటెడ్ బీయింగ్స్. సో పార్థ, ఈ లోకంలోని రెండు రకాల మనుషులు ఉన్నారు. ఒకరు దైవీ గుణం ఉండేవారు, ఇంకొకరు అసురీ గుణం ఉండేవారు. సో ఇప్పుడు నేను అసురీ గుణం ఉండేవారి గురించి నేను విస్తీర్ణంగా చెప్తాను, విను అని అంటున్నారు. ప్రవృత్తించ నివృత్తించ జనానా విదురాసుర న శౌచం నాపి చాచారు న సత్యం తేషు విద్యతే. వృత్తి అనంటే వృత్తి ధర్మం. సో ప్రవృత్తి అనంటే చెయ్యవలసిన ధర్మం ఏంటి, నీ వృత్తి అంటే చెయ్యరానిది ఏంటి అనేది చాలా మందికి లోకంలోని తెలియదు. చేయవలసిన పనేంటి, చెయ్యకూడని పనేంటి అనేది తెలియదు. జనాన విదురాసుర, ఇదంతా కూడా అసురీ గుణం ఉండేవారు చేస్తారు. నా శౌచ్యం, శుచి అనేది ఉండదు. నాపి చాచారు అంటే వారికి ఆచారు అంటే ఆచార ప్రచారాలు కూడా వారికి సరిగ్గా తెలియదు. నా సత్యం తేషు విద్యతే, వారికి సత్యం అనేది కూడా వారు పలకరు ఎప్పటికీ కూడా అని. ఇవాళ కాలంలో ఎంతమంది నిజం పలుకుతారండి? చాలా తక్కువ. శుచిగా ఎంతమంది ఉంటారు? చాలా తక్కువ. చేయవలసిన పనులు ఏది, చెయ్యకూడని పనులు అనేది ఏది అనేది వారికి తెలుస్తుందా? తెలియదు. వారు మాట్లాడేది చట్టబద్ధంగా మాట్లాడచ్చు, కానీ ధర్మబద్ధంగా కాదు. అసత్యం అప్రతిష్ఠితం తే జగదాహుర్ అనీశ్వరం అపరస్పర సంభూతం కిమన్యాత్ కామహైతుకం. కాబట్టి వారందరూ అటువంటి దీంట్లో ఉండేవారు దుర్మార్గపు ఆలోచనలతోని అసురీ గుణంలో ఉండేవారు. ఏంటి అని అంటే వారే గొప్పవారు, దేవుడు అనేవారు ఎవ్వరు కూడా లేరు అనేసని వారు అందరికీ చాటి చెప్తూ ఉంటారు. అది ఎందువల్ల అంటే దేవుడు అనేవారు లేకపోతే నెక్స్ట్ వీరే గొప్పవారు అనేసని అందరూ వీరిని మెచ్చుకుంటారు అనేసని అందరూ వీరిని మెచ్చుకోవాలి అనే ఒక ఉద్దేశంతో ఇటువంటి పనులు చేస్తూ ఉంటారు. అంతేకాదు ఇవంతా కూడా కామ కోరికల వల్ల వారికి ఎక్కువ అవుతూ ఉంటాయి ఇటువంటివి అనేసని భగవంతుడు చెప్తున్నారు అనమాట. స్టీఫెన్ హాకిన్స్ అనేసని గొప్ప సైంటిస్ట్, ఆయన చేసింది ఎంతో పెద్ద సైంటిస్ట్. ఆయనకి మిగతా విషయాల్లోని సైంటిఫిక్ విషయాల్లోనే ఆయన ఎంతో కనుక్కున్నారు, ఆయనకి మెచ్చుకోవచ్చు. కానీ భగవంతుడి విషయంలో ఆయన ఏం చెప్పారంటే దేవుడు అనే వారే లేరు అనేసి. అలాగే యూరి గగారిన్ ఎవరైతే ఫస్ట్ టైం దీనికి వెళ్ళారో, స్పేస్ కి వెళ్ళారో, ఆయన జస్ట్ స్పేస్ అంటే జస్ట్ ఎర్త్ నుంచి ఆ గ్రావిటేషనల్ పుల్ దీన్ని ఆ స్పియర్ ని జస్ట్ దాటారు అంతే. దానికే ఆయన ఏమనుకుంటున్నారంటే అసలు ప్రపంచంలోని చరమ సీమకి చేరిపోయారు అన్నట్టుగా ఐ సీ నో గాడ్ అప్ హియర్ అంటున్నారు. అంటే నాకు ఇక్కడ దేవుడు కనిపించట్లేదు అనేసి. కాబట్టి ఈ రకంగా మూర్ఖులు చాలా మంది ఉంటారనమాట. So following such conclusions, the demoniac who are lost to themselves and who have no intelligence engage in unbeneficial, horrible works meant to destroy the world. ఈ రకంగా వారేంటి అని అంటే వారి తెలివిని కోల్పోయి, బుద్ధి నశించిపోయి, వారేంటి అని అంటే ఎవరికి పనికి రాని పనుల్లోని వారిని వారే సంలగ్నం చేసుకుంటూ ఉంటారు అని అంటున్నారు అనమాట. ఆల్ఫ్రెడ్ నోబెల్ ఆయన డైనమైట్ కనుక్కొని అది చాలా మంది ప్రాణాలు తీసేసింది. దాని తర్వాత ఆయన ఏం చేశారంటే లోక కళ్యాణం చేద్దాము అనేసని నోబెల్ పీస్ అవార్డ్స్ అనేసి పెట్టారు. దాంట్లోని చాలా డబ్బులు విరాళాలుగా అతను చేతిచ్చారనమాట. కానీ అది చేసినది కూడా నిజంగా చెప్పాలి అని అంటే మంచి కంటే కూడా చెడు ఎక్కువ జరిగింది దానివల్ల. డెమోనియాక్ టేకింగ్ షెల్టర్ ఆఫ్ ఇన్సాటియబుల్ లస్ట్. సో ఈ రకంగా అసురీ గుణం ఉండేవారు ఏంటి అని అంటే కామము, గర్వము, కాల్పనిక ప్రతిష్టని వాటన్నిటినీ కూడా వారు దేనిగా ఆసరాగా తీసుకొని వారేంటంటే మాయలో పడిపోయి
వారు చేసేదంతా కూడా ఇది అంటే సరైన పని కాకుండా వారు ఇంకా ఇంకా ఎక్కువ కావాలి అనే ఆశతోనుంటూ వారు శుచి శుభ్రత అనేది ఏమీ లేకుండా వారు చేసేవంతా కూడా ఇదిగోండి మీట్ ఈటింగ్, ఇంటాక్సికేషన్, ఇల్లిసిట్ సెక్స్ అండ్ గ్యాంబ్లింగ్. అంటే మాంసభక్షణ, ఇంకా మీట్ ఈటింగ్, ఇంటాక్సికేషన్ అంటే మద్యపానము, ఇల్లిసిట్ సెక్స్ పరస్త్రీ సంభోగము మరియు జోదమాడడం, ఇటువంటి వాటిలోని వారు నిమగ్నం అయిపోయి ఉంటారు అనేసి. చింతాం అపరిమేయం చ ప్రళయాంతం ఉపాశ్రిత కామోపభోగ పరమా ఏతావిత్ ఇది నిశ్చిత. కాబట్టి ఈ రకంగా వారు ఏమనుకుంటారు అంటే చాలా మంది ఇవాళ రేపు మనం చూసాము అంటే చాలా మందికి ఇంచుమించు అందరూ ఏంటి అని అంటే కామ వాంఛలు తీర్చుకోవాలి అనేసి. వయసు మాత్రం 70 ఏళ్ళు 75 ఏళ్ళు అలా ఉంటుంది, 80 ఏళ్ళు కూడా ఉంటుంది, కానీ కామ వాంఛలు మాత్రం ఇంకా చనిపోయి ఉండదు అనమాట. సో చింత చచ్చిన పులుపు చావలేదు అన్నట్టుగా వారికి ఆ వయసులోనే కూడా ఏంటి అని అంటే ఇంకా కామభోగం అనేది వారికి, కామ వాంఛలు అనేది వారికి తీరుండదు కొంతమందికి. సో వారేంటి అని అంటే అందుకోసమే వారు అనుకుంటారు జీవితాంతం మనం ఏంటి అని అంటే కామాన్ని మనం ఎంజాయ్ చేసుకోవాలి, ఇదే మన జీవితం, ఇదే జీవిత పరమ లక్ష్యం అన్నట్టుగా అనుకుంటారు. ఆ రకంగా వారేంటి అని అంటే కామ కోరికల్లోని చిక్కుపడిపోయి వారేంటి అని అంటే వారికి ఎప్పటికీ మాయలోనే ఇరుక్కుపోయి ఉంటారు. ఈ రకంగా అధమమైన లోకానికి వారు చేరుకుంటారు అని అంటున్నారు అన్నమాట. ఆశాపాశ సతేర్బద్ధ కామక్రోధ పరాయణ ఇహతే కామ భోగార్థం అన్యాయేన వృథా సంచయన్. అంటే ఈ రకంగా వారు కొన్ని వందల వేల కోరికలతోని వారు ఆవృతమైపోయి ఉంటారు. దాని నుంచి, ఆ కోరికల నుంచి వారికి కామము నుంచి క్రోధము, ఈ రకంగా వారికి వచ్చి వారేంటి అని అంటే ధన సహకరణ అంతా కూడా వారు తప్పుడు మార్గాల్లోని వారు చేస్తారు. దాన్ని బట్టి దేనికి ఉపయోగిస్తారు అని అంటే ఇంద్రియ భోగము కోసమే మళ్ళీ ఉపయోగిస్తూ ఉంటారు. చిక్కుల పైన చిక్కులు వారికి వారే తెలియకుండా పెద్ద వలయంలో నిరుక్కుపోయి ఉంటారు అని అంటున్నారు అనమాట. ఇదం మధ్య మయా లబ్ధం ఇమం ప్రాప్స్యసే మనోరథం ఇదం ఆస్థితం అపి మే భవిష్యంతి పునర్ధనం. ఇప్పుడు అటువంటి వారు అనుకుంటారంటే నా దగ్గర ఇప్పుడు ఇంత ధనం ఉన్నది, నేను ఇంకా ఇదిగో ఆ ప్లాన్ నా దగ్గర ఉంది, ఇంకా ఈ ప్లాన్ ఉంది, ఈ ప్లాన్ ఉంది, ఆ ప్లాన్ ఉంది, ఈ రకంగా నేను ఇంకా ఇంకా సంపాదించుకుంటాను, నాకు ధనం సంపాదించుకోవడం అనేది ఒక పెద్ద లెక్క కాదు, నేను ఇంకా ఇంకా సంపాదించుకుంటాను అని అనుకుంటారంట వారు, అసురీ గుణం కలిగిన వారు. అసౌమయ హతః శత్రుర్ హనిస్యే చాపరానపి ఈశ్వరోహం అహం భోగి సిద్ధోహం బలవాన్ సుఖి. అంటే అతను నా శత్రు, అతన్ని నేను సంహరించేశాను, ఇదిగో ఇతను కూడా నా శత్రు, ఇతన్ని కూడా సంహరించేస్తాను. ఎందుకు? ఈశ్వరోహం, నేనే ఈశ్వరుణ్ణి, అహం భోగి, నేనే భోగిని, సిద్ధోహం, అన్ని సిద్ధులు కలిగిన వాడిని, బలవాన్ సుఖి, బలము ఉంది నా దగ్గర, సుఖానికి నాకు సుఖం నా కాళ్ళ దగ్గరికి వస్తుంది అని అనుకుంటారనమాట. ఈ రకంగా ఆలోచించేవారు పరిపూర్ణంగా అసురీ గుణం కలిగిన వారు. ఆద్యో విజ నవానస్మి కోవన్యోస్తి సదృశోమయ యక్షే దాస్యామి మోదిష్య ఇది అజ్ఞాన విమోహిత. అంటే ఈ రకంగా వారు అనుకుంటారంట నేను బాగా, నా దగ్గర ధనం ఉన్నది, నా చుట్టుపక్కల ఉండేవారందరూ కూడా బాగా సంపద కలిగిన వారు, పేరు ప్రతిష్టలు కలిగిన వారు, నాకు శక్తి చాలా ఉన్నది, సమృద్ధవంతుడిని నేను నాకు చాలా చాలా డబ్బులు ఉన్నది, నాకు ఏ రకమైన నస్థితి, నాకు ఇబ్బందులు లేవు. ఇప్పుడు ఏదో పాపాలవన్నీ చేసి నేను సంపాదించుకున్నానంటారా? ఆ పాపాలదేమున్నది, వెళ్తాను ముఖం మీద కొంతమంది బ్రాహ్మణులకి ఇలా డబ్బులు విసిరేస్తాను, వారు తీసుకొని నాకు పూజలు పునస్కారాలు చేసేస్తారు, నాకు ఆశీర్వాదం ఇచ్చేస్తారు, లేకపోయిందా కొంత విరాళాలు చేసేస్తాను, కొన్ని కోట్లాది ఆస్తి ఉంది, కొన్ని 100 రూపాయలు ఆ రకంగా వెళ్ళి ఇచ్చేస్తాను, నేను దానం చేసేస్తాను, అందరూ దానివల్ల దానం తీసుకున్న వారు నాకు ఆశీర్వదించేస్తారు, అయిపోయింది, నా పాపాలన్నీ కడుక్కోపోతాయి, ఇంకా నాకు పాపం అనేదే లేదు అని అనుకుంటారంట మూర్ఖులు, దానవ ప్రవృత్తి కలిగిన వారు అన్నమాట. Thus perplexed by various anxieties, bound by a network of illusions, one becomes too strongly attached to sense enjoyment and falls down to hell. ఈ రకంగా వారికి ఏంటి అని అంటే జ్ఞానం అనేది ఆవృతమైపోయి వారికి ముందుకెళ్లేదానికి కనిపించక మార్గము, వారికి ఇంకా ఇంకా కోరికల వలయంలోని వారు చిక్కుకుపోయి మెల్లిమెల్లిగా నరక పదానికి వారు
వెళ్తూనే ఉంటారు అనేసి అని చెప్తున్నారు అనమాట. bewildered by false ego అంటే మిథ్యా అహంకారంతో వారికి కళ్ళు ఆవృతమైపోయి శక్తితోని, గర్వముతోని, కామముతోని, క్రోధముతోని ఈ రకంగా రాక్షస గుణం కలిగిన వారు దేవాది దేవుణ్ణి వారు అనుమానిస్తారు, వారినే తప్పు పడతారు. దేవాది దేవుడు కృష్ణుడు ప్రతి ఒక్కరి హృదయంలోని వారు భగవంతుడు మన హృదయంలోని పరమాత్మ స్వరూపై ఉంటారు. అటువంటి ఆ దేవుణ్ణి, అటువంటి ఆ నిజమైన ధర్మాన్నే వారు దూషిస్తారు అని అంటున్నారు అనమాట. ధర్మం అంటే ఏంటి? ధర్మస్తు సాక్షాత్ భగవత్ ప్రణీతం. కృష్ణుడి పట్ల భక్తి ప్రేమని కలిగి ఉండడమే ధర్మం. అందుకోసమనే ధర్మో రక్షతి రక్షిత అంటారు. మనం భగవంతుని పట్ల భక్తి ప్రేమ పెట్టుకున్నాం అంటే అదే మనల్ని కాపాడుతుంది అనేసి. those who are envious అసూయ భావం కలిగిన వారు and mischievous అంటే ఆకతాయి భావం కలిగిన వారు who are the lowest among men అంటే నరాధములు are cast in by me into the ocean of material existence into various demoniac species of life. ఆ రకమైన వారిని నా వల్ల వారు ఏంటి అని అంటే అధమ స్థాయికి వారు చేరుకుంటారు. ఈ రకంగా వారు ఎప్పటికీ కూడా మళ్ళీ మంచి దీనికి వారు భక్తిలోకి వారు రాలేరు అనేసి చెప్తున్నారు అనమాట. అటైనింగ్ రిపీటెడ్ బర్త్స్ అమాంగ్స్ ద స్పీషీస్ ఆఫ్ డెమోనియాక్ లైఫ్ సచ్ పర్సన్స్ కెన్ నెవర్ అప్రోచ్ మీ. ఈ రకంగా రాక్షస మధ్యన వారు మళ్ళీ మళ్ళీ జన్మని తీసుకుంటూ వారు ఎప్పటికీ కూడా నా దాకా చేరుకోలేరు అని అంటున్నారు అనమాట. గ్రాడ్యువల్లీ దే సింక్ డౌన్ టు ది మోస్ట్ అబామినబుల్ టైప్ ఆఫ్ ఎగ్జిస్టెన్స్. సో ఈ రకంగా వారు నర అధముల్లోకి అంటే నరాధముల లోకంలోకి వారు వెళ్ళిపోతారు అనేసి అని అంటున్నారు అనమాట. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధ తథా లోభస్ తస్మాదేత త్రయం త్యజేత్. కాబట్టి ఓ అర్జున, 3 ద్వారాలు ఉన్నాయి నరకానికి. ముఖ్య 3 ద్వారాలు ఉన్నాయి. కామము, క్రోధము మరియు లోభము. మిగతావి కూడా ఉన్నాయి అన్నమాట. కామము, క్రోధము, లోభము, మోహము, మదము, మాత్సర్యము అంతా కూడా ఉన్నాయి. కానీ ముఖ్య ద్వారాలు ఏది అని అంటే కామము, క్రోధము, లోభము. ఈ 3 నరక ద్వారాల నుంచి మాత్రం జాగ్రత్తగా తప్పించుకోవాలి ప్రతి ఒక్క మనిషి. ఎలా తప్పించుకుంటాడు మరి అనంటే దానికి మనకి ఏంటి అని అంటే భక్తి మార్గంలోకి వెళ్ళామనంటే కామము, క్రోధము, లోభము నుంచి మనం తప్పించుకోవచ్చు. భక్తి అనేది దృఢావృత భక్తి పెట్టుకోవాలి మనం. సో దృఢ నిశ్చయంతో భగవంతుని మీద మనం భక్తి చేస్తున్నామనంటే ఈ రకంగా ఈ కామము, క్రోధము, లోభము నుంచి వారు తప్పించుకోవచ్చు. తప్పించుకున్న వారికి ఏమవుతుంది అంటే అప్పుడు వారికి ఏంటి అని అంటే నెక్స్ట్ భగవంతుని చేరుకునే దానికి మార్గం అనేది వారికి కనిపిస్తుంది. The man who has escaped these 3 gates of hell, O son of Kunti, performs acts conducive to self-realization and thus gradually attains the supreme destination. ఈ రకంగా ఈ 3 నరక ద్వారాలని తప్పించుకున్న వారు చాలా చాలా అరుదు. కానీ వారికి మోక్ష పదానికి వారికి వెళ్ళేదానికి కొద్దో గొప్ప ఆస్కారం ఉన్నది అని అంటున్నారు. కానీ వారికి ఏంటి అని అంటే ఫస్ట్ ఇక్కడ మీరు మెట్లు చూస్తారంటే అన్నిటికంటే ముందు ఏంటంటే యాక్సెప్టెన్స్ ఆఫ్ స్పిరిచువల్ మాస్టర్ అంటే ఒక గురువు అనేవారు వారికి కావాలన్నమాట. గురువు అనేవారు ఎవరిని పడితే వారిని మనం ఎంచుకోవచ్చా అంటే వారు గురువు అవ్వరు. వారు గురువు అనేవారు ఎవరు అంటే గురు శిష్య పరంపరలో వచ్చే వారే గురువు అవ్వాలి. ఇప్పుడు ఐఐటికి కోచింగ్ మన ఐఐటిలోని జాయిన్ అవ్వాలి అని అంటే ఐఐటిలో అడ్మిషన్ తీసుకున్నాక మనకు అక్కడ చెప్పించే వాళ్ళు కూడా ఖచ్చితంగా ఐఐటియే చదివి ఉంటారు. లేకపోయిందా అక్కడ ఐఐటి చదవకుండా వాళ్ళు ఏదో నార్మల్ గా చదివేసి వచ్చేసారు నేను మీకు చెప్పిస్తాను అని అంటే కుదరదు. ఖచ్చితంగా వారు కూడా ఐఐటి చదివి అక్కడికి వస్తేనే వారు మనకి ఐఐటి చెప్పించగలరు. సో ఆ రకంగా మనకేంటి అని అంటే ఖచ్చితంగా మనకి ఒక గురు శిష్య పరంపరలో వచ్చిన వారిని మాత్రమే, అది కూడా గురు శిష్య పరంపర అంటే ఏది పడితే అది ఎంచుకునేదానికి లేదు. ఈ 4 సాంప్రదాయాలు మనకి బ్రహ్మ సాంప్రదాయంలోని మనకి 32వ గురువు ఏసీ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు. సో ఆ రకంగానే శ్రీ సాంప్రదాయం, సో శ్రీ సాంప్రదాయం, నెక్స్ట్ రుద్ర సాంప్రదాయం, నెక్స్ట్ కుమార సాంప్రదాయం. ఈ 4 సాంప్రదాయాల్లోని గురు శిష్య పరంపర ద్వారా వచ్చిన వారిని ఎవరినైనా మనం గురువుగా ఎంచుకోవచ్చు. కాబట్టి మోస్ట్ ఇంపార్టెంట్ థింగ్ గురువు మనకి ఎలా దొరుకుతారు అంటే 16 మాలలు మనం ప్రతిరోజు నిరంతరంగా తప్పకుండా ప్రతిరోజు 16 మాలలు జపం చేస్తే కృష్ణుడే మనకి మార్గదర్శకం చేసి ఒక గురువుని ఇస్తారు. సో కృష్ణుడు మనకి గురువుని ఇప్పిస్తారు, ఆ గురువు మనకి కృష్ణుడి దగ్గరికి పట్టుకెళ్తారు అనమాట.
కాబట్టి ఖచ్చితంగా గురువు అనేవారు ఉండాలి. మనిషి పుట్టేటప్పుడు వారికి గురువు లేకపోతే అది వారి తప్పు కాదు. కానీ దేహత్యాగం చేసేటప్పుడు గురువు లేరనంటే వారి జీవితం పెద్ద శూన్యం, దేనికి పనికిరాని జీవితం అయిపోతుంది. కాబట్టి ఈ రోజు నుంచే మనం అందరం కూడా 16 మాలలు జపం చేసేదాని కోసమని ప్రయత్నిద్దాం. సో 16 మాలలు కాకపోతే కనీసం 8 మాలలైనా చేయండి. 8 సార్లు 108 మాలలు. అది కూడా కాదు అంటే కనీసం 4 మాలలు చేయండి. సో ఈ రకంగా చేసుకుంటే మీకు 16 మాలలకి మాక్సిమం 2 గంటలు పడుతుంది. ఆ 2 గంటలు కూడా మన కోసం చేస్తున్నాం. కృష్ణుడి కోసమనో కాదు, నా కోసమనో కాదు, మీ కోసం మీరు చేస్తున్నారు. ఎందుకు అనంటే మనకి ఇతను ఆది శంకరాచార్యుల వారు కూడా చెప్పారనమాట. భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే సంప్రాప్స్యే సన్నిహితే నన్నహి రక్షతే దుఃఖకరణే. అంటే మనకి ఎప్పుడైతే చావు సమీపిస్తూ ఉంటుందో అప్పుడు నహి నహి రక్షసి దుఃఖకరణే, ఆ దుఃఖం ఆ బాధ అనేది మనల్ని అక్కడి నుంచి ఎవ్వరూ కాపాడలేరు. కేవలం ఎవరు కాపాడగలరు? భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే. నా తెలివి తప్పు మనసా దయచేసి ఆ గోవిందనామ స్మరణని చెయ్యి అనేసి అని అంటున్నారు. కాబట్టి 16 మాలలు జపం చేస్తే మనకి కృష్ణుడు మనకి గురువుని పంపిస్తారు. యః శాస్త్ర విధం ఉత్సృజ్య వర్తతే కామకారతః న సిద్ధిం అవాప్నోతి న సుఖం న పరాం గతిం. కాబట్టి ఇదైతే ఎవరైతే దీన్ని ఇదంతా పనికిరానిది అన్నట్టుగా ఎవరైతే భావిస్తారో వింటారు కానీ పాటించరు. ఆ రకంగా ఉండే వారికి ఎవరైతే వారికి ఇష్టానుసారంగా వారి జీవితంలో నడుస్తూ ఉంటారో అటువంటి వారికి ఏంటి అంటే నస సిద్ధిం, కాబట్టి వారికి సిద్ధులు వారికి రావు. న సుఖం, వారికి సుఖం అనేది కూడా ఉండదు. నా పరాం గతిం, కాబట్టి పరాం గతిం అని అంటే గోలోకం అనేది అది కూడా దొరకదు వారికి. వారి ఈ లోకంలోనే ఈ సంసార చక్రంలోనే వారు తిరుగుతూ ఉండిపోతారు. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్య అకార వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధముక్తం కర్మ కర్తుం ఇహ అర్హసి. కాబట్టి ఇక్కడ చెప్తున్నారనమాట, వన్ షుడ్ అండర్స్టాండ్ వాట్ ఈస్ డ్యూటీ అండ్ వాట్ ఈస్ నాట్ డ్యూటీ. కార్య అకార్య వ్యవస్థితం అంటే ఏది చెయ్యాలి ఏది చెయ్యకూడదు అనేది వారు ఖచ్చితంగా తెలుసుకోవాలి. నోయింగ్ సచ్ రూల్స్ జ్ఞాత్వా శాస్త్ర విధానోక్తం, అది తెలుసుకోవాలి వారు శాస్త్ర విధానం ఎంత ఏంటి అనేసని. కాబట్టి అప్పుడు వారికి ఏంటి కర్మకర్తం ఇహం అర్హసి అని అంటే అప్పుడు వారు మెల్లిగా వారు భక్తి మార్గంలోకి వారు చేరుకోగలరు. అది ఎలా చేరుకోగలరు అని అంటే ఒక గురువుని ఆశ్రయించాలి అని అంటున్నారు. కాబట్టి ఇన్ఫాక్ట్ కృష్ణుడు ఇంత పెద్ద భగవద్గీత చెప్పారు. ఇది అన్నిటికంటే పెద్ద ఉత్తమమైన శాస్త్రం ఇది. కానీ ఆయనకి గురువు అవసరం ఎందుకు వచ్చారు? సాందీపని ముని దగ్గర అతను ఎందుకు శిష్యరికం తీసుకున్నారు అని అంటే ఎందుకనంటే ప్రూవ్ చేయడానికి అటువంటి వారు ఏంటి అని అంటే భగవంతుణ్ణి ఆశ్రయిస్తున్నారు, గురువుని ఆశ్రయిస్తున్నారు అనేసని అది ప్రూవ్ చేసే దానికోసమని ఇది చేశారనమాట. కాబట్టి మీ అందరికీ కూడా రిక్వెస్ట్ ఏంటి అని అంటే దయచేసి ప్రతిరోజు 16 మాలలు. సో అవునండి, పని చేయట్లేదు ఇంటర్నెట్. పనిచేస్తున్నట్టుంది సార్. దాకా ఇట్లా ఇది స్పీడ్ టెస్ట్ చెక్ చేస్తే ఇప్పుడు రాలేదు. ఇప్పుడు పనిచేస్తుంది సార్, పనిచేస్తుంది. సారీ. సతీష్ గారు, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ, చెప్పండి ప్రభుజీ. 23వ శ్లోకంలో యః శాస్త్ర విధిముత్రిష్ట వర్తతే కామకారతః ఆ శ్లోకం ఉంది కదా గురువు గారు, అది అక్కడ
నేను బుక్ చూసుకుంటూ చెప్తా. పరమగతియు ప్రాప్తింపదు అని ఉంది కదండి. సరే అది నేను మిస్ అయ్యాను. ఐ మీన్ పరమగతియు ప్రాప్తించదు అంటే దాని మీనింగ్ ఏంటి ప్రభుజీ? అది 23వ పరమగతి అని అంటే వారికి ఇది గోలోకం. గోలోకంనే పరమగతి అని అంటారు అన్నమాట. పరమపద సోపానం అంటారు కదా. పరమపద సోపానం. వైకుంఠం ప్రాప్తి కూడా అవ్వదు. ఓకే ప్రభుజీ. వివో అన్నారు. హరే కృష్ణ ప్రభుజీ.